بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته ผู้มุสลิมทั้งอัจจิติสระไลในขนมเรียนฟิกะห์របស់យើងថ្ងៃនេះយើងចូលដល់មិសអាឡាហ៍ដែលនិយាយអំពីរបៀបរបបនៃការចេញហ្សាកាត់ចំពោះសត្វពាហនៈអញ្ចឹងអ្នកនិពន្ធនឹងលើកឡើងអំពីប្រភេទសត្វពាហនៈណាដែលត្រូវជាប់ហ្សាកាត់ហើយត្រូវមានលក្ខណៈអ្វីខ្លះហើយចំនួនប៉ុន្មាននេះគឺជាអ្វីដែលពាក់ព័ន្ធនឹងបញ្ហាហ្សាកាត់ទៅលើសត្វពាហនៈយើងដឹងហើយថាសត្វពាហនៈគឺជាប្រភេទសម្បត្តិមួយក្នុងចំណោមសម្បត្តិដែលត្រូវជាប់ហ្សាកាត់អញ្ចឹងបានវាមានលក្ខខណ្ឌមានក្បួនមានច្បាប់សម្រាប់ការហូតហ្សាកាត់ទៅលើសត្វពាហនៈចំពោះប្រភេទសត្វពាហនៈដែលត្រូវគ្រប់លក្ខខណ្ឌត្រូវជាប់ហ្សាកាត់គឺមានសត្វអន្តើគោឬក្របីពពែឬក៏ចៀមប្រភេទរបស់វាអញ្ចឹងមានតែប្រភេទ3នេះទេគោក្របីអន្តើចៀមពពែនេះទេជាប្រភេទសត្វពាហនៈដែលគ្រប់លក្ខខណ្ឌគ្រប់ចំនួនរបស់វាច្បាប់តម្រូវឲ្យចេញហូតហ្សាកាត់ប៉ុន្តែក្រៅពីនោះសត្វពាហនៈក្រៅពីនោះគឺមិនត្រូវបានច្បាប់កំណត់ឲ្យហូតហ្សាកាត់ទេនេះគឺជាអ្វីដែលលក្ខខណ្ឌសម្រាប់ការហូតហ្សាកាត់ទៅលើសត្វពាហនៈប្រភេទសត្វពាហនៈចំពោះសត្វពាហនៈដែលត្រូវជាប់ហ្សាកាត់ឬក៏មុននឹងយើងហូតហ្សាកាត់កំណត់ការហូតហ្សាកាត់ទៅលើសត្វពាហនៈលុះត្រាតែគ្រប់លក្ខខណ្ឌរបស់វាហើយលក្ខខណ្ឌសម្រាប់សត្វពាហនៈនេះគឺមានសារៈសំខាន់ដោយបណ្ដាលក្ខខណ្ឌនៃទ្រព្យសម្បត្តិផ្សេងៗដូចគ្នាបើគ្រប់លក្ខខណ្ឌបានអនុវត្តតែបើមិនគ្រប់លក្ខខណ្ឌទេក៏អត់អនុវត្តទេទោះបីជាសត្វពាហនៈនោះច្រើនយ៉ាងណាក៏ដោយក៏មិនត្រូវបានច្បាប់កំណត់ឲ្យចេញហ្សាកាត់ដែរចឹងនេះគឺជាក្តីមេត្តារបស់ច្បាប់សាសនាអ៊ីស្លាមដែលមិនតម្រូវថាគ្រប់សត្វពាហនៈគ្រប់ចំនួនហើយខ្វះលក្ខខណ្ឌត្រូវហូតហ្សាកាត់ដែរគឺអត់ទេមាននេះថាតាល់តែគ្រប់លក្ខខណ្ឌហើយយើងនឹងសង្កេតមើលថាលក្ខខណ្ឌសម្រាប់សត្វពាហនៈពេលដែលយើងសិក្សាហើយយើងឃើញថាវាជាការងារមួយដែលអល់ឡោះមិនដាក់លក្ខខណ្ឌធ្ងន់ធ្ងរសម្រាប់អ្នកដែលបានរីស្គីពីអល់ឡោះហើយទេលុះត្រាតែគ្រប់លក្ខខណ្ឌមួយដែលយើងគិតថាវាសបោហោហៀទៅហើយអានឹងគឺអល់ឡោះបានសុំហើយយើងនឹងមើលថាតើការសុំរបស់អល់ឡោះជាម្ចាស់នៅក្នុងច្បាប់នេះតម្រូវឲ្យយើងចេញហ្សាកាត់នេះសម្រាប់យកទៅឲ្យអ្នកដែលខ្វះខាតក្នុងចំណោមពុទ្ធមួយអ៊ីស្លាមរបស់យើងដដែលហើយប្រសិនបើយើងគិតលេខមើលទូទៅសម្រាប់លក្ខខណ្ឌនៃសត្វពាហនៈនេះគឺកម្រអ្នកនឹងចាប់ណាកម្រជាប់ហ្សាកាត់ទៅលើសត្វពាហនៈណាលុះត្រាតែអ្នកនឹងគាត់ជាអ្នកដែលធូរធារហើយគាត់ចិញ្ចឹមក្នុងទ្រង់ទ្រីធំអានឹងបានអាចជាប់យើងនឹងមើលលក្ខខណ្ឌអ៊ីនសាអល់ឡោះដែលអ៊ូឡាម៉ាបានលើកឡើងខាងក្រោមនេះគឺជាលក្ខខណ្ឌចាំបាច់សម្រាប់ការកំណត់ទៅលើសត្វពាហនៈទី1គឺសត្វពាហនៈនោះត្រូវតែដល់ចំនួនរបស់វាជាលក្ខណៈច្បាប់អ៊ីស្លាមមានន័យថាក៏ដល់ចំនួនទៅតាមអ្វីដែលច្បាប់អ៊ីស្លាមបានកំណត់មិនមែនដល់ចំនួនតាមការគិតឃើញរបស់បុគ្គលទេអញ្ចឹងចំនួនរបស់វាគឺនឹងត្រូវបានរំលឹកនៅនៅចំណុចបន្តទៅនេះអញ្ចឹងយើងត្រូវចាំថាចំណុចនេះគឺទី1លក្ខខណ្ឌរបស់សត្វពាហនៈគឺត្រូវគ្រប់ចំនួនលក្ខខណ្ឌទី2គឺវាគ្រប់អាយុវាមួយឆ្នាំមិនមែនអាយុសត្វទេគឺអាយុកាលនៃការចាប់គិតពីថ្ងៃដែលគ្រប់ចំនួនរហូតដល់មួយឆ្នាំបានហូតហ្សាកាត់ដោយលក្ខខណ្ឌរបស់ហ្សាកាត់មាសហ្សាកាត់ប្រាក់ហ្សាកាត់អីណែចំនួនជួញដូរដែរគឺតើឡើយគ្រប់មួយឆ្នាំលក្ខខណ្ឌទី3ប្រសិនបើសត្វពាហនៈនោះជាសត្វពាហនៈដែលដើរស៊ីចំណីអាហារធម្មជាតិចង់សំដៅទៅលើថាម្ចាស់អត់មានចំណាយលុយទិញអីទេគាត់ពលែងវាដើរស៊ីស្មៅរបស់អល់ឡោះជាម្ចាស់ដល់អល់ឡោះបង្កើតឲ្យមាននៅលើផែនដីជាចំណីអាហាររបស់សត្វនេះវាដើរស៊ីនឹងអ៊ូឡាម៉ាខ្លះបានលើកឡើងជាលក្ខណៈចងច្បាប់ថាប្រសិនបើវាដើរស៊ីលក្ខណៈធម្មជាតិចឹងម្ចាស់អត់មានចំណាយទេរហូតដល់លើសពីពាក់កណ្ដាលឆ្នាំ
มีในท่าอุตหะประมวยขายเปรียกระดาชนะมาชนะยมพูจีปีประมวยขายจะเวไอเวดาวซีสมาร์ททอมไปชี้ดาวจุ่มนายซอสระยะเปย์ประมวยขายล่างเอามาแต่ประมวยขายกันละหรือกับผมเปิดขายอันนึงตรวจจับสกัดอ่ะมีในหลักฐานหนึ่งมุ้ยตรวจโจละจะบอกยังตัวอีตัววิ่งประสันบ่าวบอกโกลก็ก่อนมีนโกก่อนมีนกับใบหรือกับก่อนมีนสัตว์พิหารบอกก็ตอนแรกก็จึงจำนั้นของเราตอนแรกก็เอาเวตาดาซีนาที่ก็ตระการติงจำได้ฮะเอาไปซีกดกงเวตามอยากการจำนายเลยติงสมาร์ติงเอาไปซีจังประสันบ่าวก็เอาไปซีนี่เลือกปีระยะปีผมมวยไทยอุทารซีจำนั่งใบไม้กดกงนึกหรอโหดผมมวยไทยกันละอุดมเปิลไทยจริงจังเอาซีจังกราวปีนึงมากดเป็นเลขอะไรสิจังการนาวกดกดกงเลือกปีผมมวยขายหายเลขจับสกัดอ่ะสัตว์ต้องถูกใบจีจานประมาณปอนกระบาดกระดอยในนี้จะแหลกขันมวยได้เราทราบมนุษย์ก็จมนายลุยแต่เลือกการจึงจำใบใบบ่อยจังก็อัดอัดเตอร์จมนายอัดเตอร์จับสกัดดิอันนี้คือจีแหลกขันติดใบได้ไล่แหลกขันติบุญคืออุลมะบันเลือกลางทางแหลกขันติบุญนี่คือได้ขาดกมเอาสัตว์ปีหานานุจะยืงจึงจำเวียดำใบยืงตีนโยกำลังปีเวียอยู่เวตชูสไรอยู่เวตเรย์ตึกไม่ในรถปนตึกออกมาด่าตึกได้ลงทงไอ้ที่เอาเวดักเมารูปปีมดมันชูบายในกาโรคตึกโรคไอ้คือทำไมปราสัตว์ปีหานาดำใบเอาเวียเรย์ปนตึกนั่งมาเอาหรือก็ปราเวียสำหรับจึงการดักตุ่มนิ่งการนาโจลกันในนี่อัดจับสกัดตุ่มใบประมาณกันหน่อยจะอยู่เมื่อแหละคันนี่แหละคันที่บัวนี่แหละคันที่ใบนี่คือไปกลมร้อนนะเนี่ยได้จำตามภูมิธรรมดานี่คือตัวโยตัวชัวสายโยตัวไรปุ่นตึกโยปราวีโอหรือที่เอาไอ้นั่นคืออัดเลยจับไปสกัดจังนี่คือจีบบัวแหละคันได้สำหรับสัตว์ปีหนะได้ยื่นสังเกตเราแต่เมื่อประเด็นเมื่อถ้าตาไปโจ้ตัวขนมกะในเนี่ยกะในประเภทสัตว์นั่นคือครบแหละคันหนึ่งอัดบอกครบแหละคันนี่แต่คืออัดจับได้สกัดอัดจับได้สกัดแต่ตัวหนึ่งสังเกตปัญญาสัตว์ปีหนะได้ไล่จุ่มนุ่นได้เตาจวบมีในฐานะสัตว์ปีหนะนั้นเตาเมียนจุ่มนุ่นประมาณบานจวบสกัดให้เตาโฮดประมาณต้องจุ่มน้ำสัตว์ได้จวบหนึ่งจึงลันเดอร์ประเภทสัตว์ที่มุ้ยคืออุนตาสัตว์โอ๊ตได้สัตว์โอ๊ตเป็นเมียนในดอกนมปฏิบัติเยอะปนได้ยังสวายยุลปิดฉบับฐานะการกำหนดฉบับนั้นยังไม่จังสัตว์โอ๊ตนี่คือจับปีปรามกบาลลังเตอร์บานจัดทุกท้าจบสกัดเมียนจุ่มนวลจับปีปรามกบาลลังเตอร์จังเบอร์สันเนียบอกกูเลยก็เมียนบุญกบาลเลยก็ใบกบาลปีกบาลบอกว่าเอาจับได้สกัดกล่าวมั้ยกล่าวปรามปรามจังกานาก่อนเมียนจุ่มนวลจับปีปรามกบาลรอดผมบุญกบาลปีปรามรอดผมบุญโอลมาธาตระเจงสัตว์ปุเปย์มากบาลเอาเจงอันตาเลยกานาบอกกูก็มันเนี้ยชุมมุฮัมมัดมันเนี้ยก็มีอันตาบอกก็ปีปรามกบาลล้างตอนนั้นจะล็อกปีปรามกบาลตัวผมบุญกบาลจังเบอร์เซนที่กรุบและคันแต่ก็โดยเรียบร้อยมันไม่หายคือตัวโฮดปะเปย์มากบาลตัวเปย์ได้ดองไงจับสกัดดองไงได้โฮดสกัดปะเปย์พวกเกี่ยวโฮดโฮดอันตาในการนาจำนวนปรามตอนนั้นผมบุญเพราะการนาปรามตอนผมบุญเป็นจำนวนมวยติดติดเบอร์โฮดอันตามวยคืออันตามีน้ำไหลนะสำหรับชนชีตอาหรับได้กอดได้นบีเยอะสมัยนบีเยอะมหามาสสามจับตุกทาจิตสัตว์ได้ตรอบสมบัติได้มีดำไหลหมดครั้งจมน้ำมันนาตรอบสมบัติได้มีดำไหลแต่ก็คืออันตาเนี่ยไออันตาเนี่ยไอเจ้งมีในทัพปีปรามกบาลดอกผมบุญกบาลคือตระเจงปะเปย์มากบาลหายบัสันเจียบกุลแล้วก็มีปีดับกบาลเติร์ดดับกบุญกบาลตระเจงปะเปย์ปีกบาลมีในอายุปะเปย์หลายที่สำหรับอายุมาชนามลายเจ้งปรามตัวผมบุญเจงมุ้ยปีดับเติร์ดดับบุญเจงปีกบาลปะเปย์ปีดับปรามตัวดับผมบุญเจงใบปุ่ยใบกระบาลปุ่ยปีมาเผยตัวมาเผยบุญเจงปุ่ยบุญกระบาลนี่คือมีอะไรทัดดับมาเผยนี้เผยบุญนี้เจงปุ่ยได้ไล่ปีมาเผยปรามตัวสามสิบปรามคือเกี่ยวโยนตามากระบาลไปมีในระบบกุลมหามันมันได้ก็มีอันตาจำบอกว่าจะรับปีมาเผยปรามตัวสามสิบปรามกระบาลจังกันนะครุบและคันมาเวดดอลชนะมาเวดตะโหดอันตามากระบาลบนแต่อันตาอายุมันคืออายุมาชนะมีในทยอยโต้อายุมาชนะบัดสัญญาบกุลแล้วก็มีนปีสามสับประมวยกระบาลเตอร์ไซสับประมกระบาลคือตะเจงอันตามากระบาลได้บนแต่อายุปีชนะปีไซสับประมวยดอลหกสับคือเจงอันตามากระบาลได้บนอายุใบชนะ
ปีหกมวยดอกเจ็ดสับรำคือเจนอันตาเมื่อกบาลได้แต่อายุบุญบุญชนะจังเอาไว้ได้เรียบร้อยมันเมย์อันตาอายุมาชนะปีชนะใบชนะบุญชนะนี้เมียนได้ทำมาชนะแบบปิ้งอย่างมาอายุเว็บปิ้งมาชนะโจชนะตีปีปีชนะปิ้งอายุเว็บปิ้งปีชนะโจชนะตีใบใบชนะปิ้งอายุใบชนะโจชนะตีบุญบุญชนะนี้คืออายุเว็บปิ้งบุญชนะโจชนะตีปีได้เรียบร้อยมาชนะนี้คือเมียนได้ทำอายุเว็บปิ้งแบบนั้นได้ไล่มาสั่นยาบกโกลงเมียนอันตาจับปีประมวยเจ็ดสับประมวยกบาลละหดอกกาสับกบาลคือตรวจเช็งอันตาอายุปีชนะนั้นปีกบาลธรรมดาเจ็ดสับประมวยเมียนได้ทำสามสับสามสับสามเคียงจะยังเบอร์มันไม่มีสามสับต่อสายพรำเช็งได้มาจังกบาลดอกนี้กาปีเจ็ดประมวยดอกกาสับนั้นเมียนได้ทำสามสับปีดอกเช็งเช็งปีกบาลอายุปีอายุปีชนะอายุปีชนะปีเก้าสิบมวยดอลมาร้อยมาเพย์คือเตยเจนอันตาปีขบาร์ไล่ปั้นแต่อายุใบชนะปุริยังเคยนะปีเก้าบันไม่ยังเรียบร้อยถ้าเจนมาขบาร์ปีสายผมมวยดอลหกสิบดอลนี้ปีหกสิบปีดอกเจนปีขบาร์ปั้นแต่อายุใบชนะจับปีมาร้อยมาเพย์ลางเตยรอลสายสับขบาร์เจนมาขบาร์มาชนะรอลห้าสับขบาร์เจนมาขบาร์ได้ก็ปั้นแต่อายุใบฉนันนี่คือเรียงรอยสายสับกบาลคือเจ๋งอันตามากบาลอายุปีฉนันเรียงรอยหาสับกบาลคือเจ๋งอันตามากบาลและบรรดาอายุใบฉนันหลายจึงจะเอาเกิดจังจะปีมรอยพยหลังเตอร์เอาแต่ครบโบกเตอร์ครบสายสับเจ๋งปีฉนันมวยหาสับเตี้ยโบกเตอร์เจ๋งใบฉนันมากบาลได้นี่คือเชี่ยวไว้แต่เตะตัวลงไปฮะอนสัตว์ปีหนะคืออนตาดาซาสรกเยอะอสมิ้นยังเรดมดึกแต่ปนิดาซาเยอะอสมิ้นอสมิ้นกาสระสำคัญสำหรับยืนได้ไล่เจ้าตัวนุปัญหาโกนี่คือเชียวไว้ได้ยืนมิ้นในขนมสกบยืนจังโกนี่คือจับปีสามสกบาลังมันจบสกัดให้หนึ่งแหลกขันอันนี้จำนวนบ่เว้นจับปีสามสกบาลังให้แหลกขันโดยเรียบร้อยมันไม่ได้บุญจำนวนนั่นคือแหลกขันบอสัตว์ปีหนะเช่นกันนะบกโกลมาเนี่ยก่อนเมียสามสับกบาลโกปีจะล็อกปีสามสับกบาลต่อสามสับผมบนกบาลคือเจงแต่โกมากบาลได้เกิดอยู่มาชนะปีสายสับต่อห้าผมบนคือเจงโกมากบาลได้เพราะอายุปีชนะปีชนะเป็นโจชนะตีใบปีหกสับต่อหกผมบนเจงโกปีกบาลลอยซาหกสับต่อหกผมบนนี่มีเนี่ยสามบนหนึ่งสามมันไม่สามมันไม่ยังเจงโกมากบาลอายุมาชนะเช่นกันนะหกสับต่อหกผมบนนี่เจงปีกบาลเพราะอายุมาชนะปีเจ็ดสับต่อเจ็ดสับผมบุญคือเจงโกอายุมาชนะมากบาลอายุปีชนะนั้นมากบาลพรุ่งดอยสายเจ็ดสับเวสมาหนึ่งสามสับโบกหนึ่งสายสับพรุ่งรอสามสับล้างคือเจงมากบาลอายุมาชนะรอสายสับล้างคือเจงเจงอายุมากบาลและเป็นอายุปีปีชนะเจงกันนะเจ็ดสับคือยังโยสามสับโบกหนึ่งสายสับเมียนได้เจงปีกบาลเป็นอายุมาชนะอายุปีชนะอุลมะบานเลื้องล้างต่อที่ถารอลจำนวนจับปิปันที่ล้างต่อเลยรอลสามซับเจงมุ้ยรอลสายซับก็เจงมุ้ยได้ปัญหาเมื่ออายุปีชนะเมื่ออายุปีชนะยังกึศยังละหดจำนวนบ่เวียอันนี้คือจีเตะตัวน้องปัญหาปัญหากู้นะกู้อเมริกาลมบาตีโดยเลื้องล้างทางดาวนั่นก็ลมบาตีสัตว์พิหานติบัยปอบเป้หรือก็จีมจังปอบเป้หรือก็จีมนี่จำนวนดอกบ่เวียได้เตะจบสกัดคือจับปีจำนวนสายสับขบาลังจังปีสายสับขบาลระหูดอลมาร้อยมาเผยขบาลตัวเจงปอบเป้แต่มาขบาลเด็ปีมาร้อยมาเผยมวยดอลปีร้อยเจงปอบเป้ปีขบาลเพราะนั่นจับปีอายุมาชนะลังด้วยที่นี่นะอันเดือดต่อยเด็ปีมาร้อยปีร้อยมวยระหูดอลใบร้อยคือเจงปอบเป้จำนวนใบใบขบาลหายจับปีปีจำนวนใบร้อยในลางแต่เรียงรอนมาร้อยกบาลคือปอบเป้มวยเตียนออกมาละบุญร้อยเจงบุญปรามร้อยเจงปรามปอบมวยร้อยรอบกบาลมาร้อยเจงมวยจับปีใบร้อยใบร้อยหลังนี่คือที่มาสาระได้เตะโตนปัญหาจำนวนได้เตะจบสังกัดเตลือสัตว์สัตว์พิหานะหายจนหล่อเมียนได้โดยเรียบร้อยบังไม่ทำปอบเป้จับปีสายสับต่อมาร้อยเพย์นี่เจงแต่มวยเต้จังบะซันจีสายมวยสายปีสายใบร้อยโฮดอมมาร้อยดอมปอบบุญก็นแต่เจงปเปมวยได้ตรมกับรัฐมารอยมาเยกันนะฉลองโจมารอยมาเผยมวยเจงปีอ่ะจังอาจจะล่ะได้จำนวนปีปีโตจะจำนวนทมนุ๊ก
คืออ่อนเมนตรเจงอีเตเตอาจจะหล่อนั่นตอนหลับพอดบ่เวโจแล้วแหละคันเลยตีปีอุตธรรมมรอยมรอยเพย์ไหมโจละมรอยเพย์มวยคือตรเจงปีอ่ะปันมีมรอยเพย์มวยเราหดปีรอยนั่นจะหล่อนั่นคืออ่อนเมนเมนเจงอีเตโดยขึ้นได้แต่งโก้แต่งอนตาคือโดยขึ้นได้โดยเฉพาะยืนแต่งออกคนนี้ยืนสังเกตเคยทาและคันได้สำหรับสัตว์ปีหานะนี้โดยเยขันดามคือทาก็มารอหนึ่งจับนะลูกตราแต่หนึ่งเมียนตุ่มหอมทมอายทาเกินเฉินจำดำใบจีจุ่มด้วยมองทมนะและคันบอกว่าอันนั้นบ้านอายบ้านอายเตจีจอบจากแก่บ้านจึงยืนส่งไปอัลลอฮฺสุบานทาร์เจมจ่าอัลลอฮฺบรอลริสกี้ยืนกับบ้านจราจราตามบรรยากาศสัตว์ปีหานะก็ได้รู้นิจจ์เจสมบัติได้เจริสกี้ไปอัลลอฮฺเจมจ่าไอ้สำหรับมจ่าได้ที่เนี่ยมีตรับสมบัติให้ครบแหละคันกรมสดายคือยังตระเจงสกัดผู้ยังสังเกตเคยจำนวนระบบเวียนนี่คือติดนะได้ตระจบสกัดให้เนี่ยเลือกประธานจำนวนมือเทียดได้ลำบังเหมือนคือไอ้หนุ่มเล็กนครนงแหละคันปรสันบะบกุลมาเนี่ยชั่วโมงทำมุฮัมมัดอุติฮะนครนงใครนี่ใครผมใบอุติฮะก้อนเมียนแบบไปบอกก้อนจำนวนสายสับกระบาลจำนวนนี่แบบดอลล่าเลยไอ้เจ้าก็จับรามจับมาเมียนไอ้จำนวนนี่แบบกรุบไปไอ้เจ้าก็จับรามจับระโหปีไข่ใบไข่บุญไข่ดอกให้ไปเชี่ยแต่โกนไปเมียนเมย์โกนไปเมียนเมย์ไอ้มาประตอระโหเชี่ยแต่โกนเชี่ยบานมาบานมาไข่มาไข่ทะเลปนีมาไข่ทะเลปนีระโหดอกชนามกระไรไข่แบบใบง่ายง่ายได้ระโหสักกัดสับไปเมียนเอาสายสับกระบาลนะสับไปล้างนอนเก้าสับกระบาลแล้วเล่นอุตหอทำแบบล้างระโหดอก200กว่าบาทแต่ยังจ้ะการ40กว่าบาทยังเกิดถ่ายเจนแต่มวยนี่ตอนเราไปล้าง200กว่าบาทยังสู้ถ้าโบกอยู่มวยเนี่ยโกนได้หรือก็อดหกโกงไม่ตระโบกพรุ่งเกยยกอาซาลดาวมาเวียคืออาเมย์ไปนู่นได้จบสกัดยังโกนได้การมองปีเมย์ได้จบสกัดนี่เกิดเกิดชนามดีเมย์ในถ้าเอาแต่กรุบชนามเราบอกเมย์นั่งตอนไงเอามาชนามกระไรไงนั่งไข่ไปนั่งชนามกระไรเคยจำนวนประมาณรับตั้งเมย์รับตั้งโกนคือเจงสกัดต่างๆนุ๊กเปลนาให้ได้เมย์บอกว่าดอยจำนวนสกัดหายจังเตียงโกเตียงกระใบต่างๆมันเมนเมนได้ท่าเจงแต่เมย์ครบดอกโกนอ๋อได้เราครบต่างๆเมย์ได้ท่าการนาโกนปีจำนวนเมย์ในครบหายคือโกนนั่นคือโบกโซนได้ต่างๆวิอัดเข้าปีลอยกะในการโรซีจำนวนชวนโดตีโดยขณีพรุ่งสมบัตินี่สมบัตินี่เวกการเจงปีจุดไอ้ปีตรอบดามจากการนาเวการจึงมีตรอบดามเกิดจับตุกจับสกัดจมูกในตรอบดามต่างๆนี่คือเจ้าไว้ได้เรากาโยชิตระพิพรมันไม่เลยพลิกลมเลิกอมปีในขนมเละขันกู้แต่ลมเลิกจมดังนี้ดังใบอ้อยเราบ่าวบองโอนคือยืงสวยยืนบรรทายเบี้ยมันไอ้ที่ในซาทายยืงคืนท่ายืงมาลมเลิกในขนมจงเมรีนมาเยอะนี่คือดูขี้การไหนนี่คือการไหนนี่คือดูขี้ที่จังเมรีนท่าเราเมื่อเละขันหนึ่งมันเจงแต่ตรมเมนะการนาเมนเวเมนโกนเมาให้ครบจำนวนตรลางจำนวนได้ตรหัวจักรคือตรแต่ลายเอาแต่ดอนไงได้เกิดจักรนั้นคือไงได้โบกตึงโกนตึงเมให้เวกเกินคือตรแต่เกิดตึงอ่อนแต่มาดองนี่คือเจ้าไว้ได้เตะตัวลงไปนะฮะกับหัวจักรได้เลือดสัตว์พิษนะฮะซาวะซัลลัลลอฮ์นบีญินะมุฮัมมัดวะอัลลอฮิวะซัลลัมอัลลอฮิมะอินซัลลัมอัลลอฮิคุมะราะห์มะตุลลอฮิตะอาลาวะบะเราะกาตุฮ์